దేశం అన్ని రంగాల్లో అభివృద్ధి చెందాలంటే యువత కీలక పాత్ర పోషించాలని కోరుతున్న యంగ్ లీడర్ అధ్యక్షుడు పైలట్ రోహిత్ చట్టసభలో యువత వాటా ఎంత అనే అంశంపై సోమాజిగూడ ప్రెస్ క్లబ్ లో యంగ్ లీడర్ రౌండ్ టేబుల్ సమావేశం నిర్వహించారు. ఇప్పుడు లైవ్ చూద్దాం. చూడాల రో क्योंकि वो सिर्फ एक मजहब के बारे में बात करते और मजहब को नहीं हेल्प करते. मैं एक पैदाशी हिंदुस्तानी नाम से फिरोज खान हूं मगर मैं सेक्युलर हूं, उसलिए जंग है उनके ऊपर मेरी और जब तक आखिरी सांस है मैं जंग लड़ता रहूंगा. कई के लिए, इनखिलाफ के लिए. हर किसी को मैं सुनता था, बदलाव नहीं उन्हों जीत जाते इन्हों सो जाता. भाई आप कोशिश नहीं करते, आप कुर्बान नहीं होते, आप बड़े बड़े बातें करते. अब जैसा हम कांग्रेस में, अरे राजीव गांधी जी वाह जाके उनके स्टैच्यू को फूल पहनाते, अरे इंदिरा गांधी जी फूल पहनाते मगर उनके प्रिंसिपल्स को फॉलो नहीं करते. मंदिर को जाते, मस्जिद को जाते, बहुत वादे करते, बहुत संकल्प करते मगर मंदिर और मस्जिद के बाहर जब आते कर्म करते का सब भूल जाते. यह आपकी और हमारी हकीकत है. अगर से यहां से कोई ठान के निकला कि हां इनखिलाफ हम लाएंगे, ऐसे 10 जने यहां से ठान के निकलो, आज डेट मेरे खून से लिख दूंगा यहां पे, 10 साल 2018-2028 तक अगर से ये नहीं आया रिजर्वेशन, मेरा नाम फिरोज खान बदल देना. ऐसी शिद्दत और ऐसी जिद कुर्बान होने की होती तो बराबर हम लाते. ऐसी जिद चंद लोगों में थी, इसके लिए आजादी आज आई हमारे पास और ये चंद जिद हमारे लोगों में है इसलिए हम आजाद है. चंद जिद वो सोल्जरों में है इसलिए हम आजाद है. ऐसे कुछ हम बन सकते तो इंशाल्लाह हम ये बराबर ला सकते. और यहां जितने भी लोग ये बात बोले कि ये मुश्किल है, कोई चीज मुश्किल नहीं है. जब विल होता तो रास्ता मिल जाता, रास्ता निकल जाता. और ये उम्मीद से इंशाल्लाह आप और हम इसको कामयाब करने आगे बढ़ेंगे. आप और हमारे वैसे नेक्स्ट जनरेशन को कुछ मदद मिलेगी. ये अच्छी एक पॉजिटिव नोट से मैं प्रेस को शुक्र अदा करता हूं और तमाम लोग जितने भी ये कार्यक्रम में इन्वॉल्व थे, ये प्रेस क्लब को, हर कोई एक सिंगल आदमी को मैं मुबारकबाद देता हूं. और मैं आते कि एक चीज नोटिस करा, रोहित रेड्डी साहब का डेडिकेशन. देखिए आदमी को एक नजर होती उन्हें पहचान लेता. आते कि मैं इतने मीटिंग्स को जाता हूं खाली रोहित साहब की चाहत और उनका डेडिकेशन काम पे कैसा है मैं बताता हूं. ये डब्बे को देख के बोल दिया मैं, भाई इसके अंदर बिस्किट इतना अच्छा है, केक इतना अच्छा है, इतना क्वालिटी का है, आदमी पैसे में कॉम्प्रोमाइज नहीं करा मेरे. मैं आके बोले भाई तेल का डब्बा है, बोलते ये आदमी बैठ के नहीं 50 का दियो, नहीं बोला. अरे भाई 200 रुपए का है तो दियो बोलता है आदमी. अगर से ऐसी सोच आपकी और हमारी है देने की तो इनखिलाफ से कौन रोक सकता, बदलाव से कौन रोक सकता. ये मौका जो आप दिए बेहद शुक्रिया आप लोगों का. और इंशाल्लाह फिर जब भी मौका मिलेगा आप मेरे को बुला लीजिए. फिर से एक टाइम रोहित रेड्डी को तहे दिल से मुबारकबाद उनको और उनकी टीम को. और अल्लाह से मैं ये दुआ करूंगा इंशाल्लाह एक दिन ये जो भी एजिटेशन है कामयाब होगा और इसका सेहरा रोहित के सर पे बन देंगे. जय हिंद, अल्लाह हाफिज. फिरोज अन्ना धन्यवाद. अनिरुद्ध रेड्डी गारु उदय नीचे अन्ना अन्नी विंटा उन्नारु, अन्नीटिकी संबंधिंचिनटुवंटि अब्जर्वेशन चेस्ता उन्नारु. यंग लीडर्स लो कीलकमैन अड्वैजर गा भागस्वामिगा कोनसागुता उन्नारु अन्ना అన్నను మనల్ని ఉద్దేశించి మాట్లాడాల్సిందే కోరుతాం. ఇక్కడికి విచ్చేసిన ప్రతి ఒక్కరికి ధన్యవాదాలు తెలుపుతున్నాను. ఎందుకంటే రోహిత్ రెడ్డి గారు నాకు కేవలం వారం ముందే ఇద్దరం పరిచయం అయినము. ఎందుకంటే రాష్ట్రంలో అక్కడ రోహిత్ రెడ్డి గారు ఒక మంత్రితోని డీ కొడుతున్నాడు, అదేవిధంగా జడ్చల్లలో నేను కూడా ఒక ఆరోగ్యశ్రీ మంత్రితోని డీ కొడుతున్నాను. అందుకని ప్రతి ఒక్కరు యువకుడు అనేది అన్నా మీరు పైరెడ్ రోహిత్ రెడ్డి గారిని కలిసినారా, ఆయన మీకు తెలుసా, ఆయన కూడా అక్కడ పెద్ద సింహంతో కొట్లాడుతున్నాడు, ఆయన సింహం కన్నా ఎక్కువ ఉన్నాడని చెప్తే అప్పుడు ఈరోజు మీరు చూస్తే యువకుల వల్ల సోషల్ మీడియాలో చూసుకుంటున్నాం కాబట్టి ఎంత దూరమైనా కానీ మనకు అక్కడ ఏం జరుగుతుంది అనేది తెలుస్తున్నది. ఈరోజు ఇక్కడికి విచ్చేసిన పత్రికా విరేకులకు మీడియా మిత్రులకు
ఇక్కడ యూత్ యువకులు వచ్చినారు అందరికీ ప్రత్యేకంగా ధన్యవాదాలు మరీ తెలుపుతున్నాను. నేను ఈరోజు ఒక యువకుడ, నేను 25 సంవత్సరాలు ఉన్నప్పుడు నేను రాజకీయానికి రావడం జరిగింది. మా అన్న సర్పంచ్కి 24 ఏళ్ళు ఉన్నప్పుడు నిలబడ్డప్పుడు 25 ఏళ్ళు అనుకుంటా అప్పుడు నిలబడ్డప్పుడు నాకు తెలుసు రాజకీయం అంటే ఏందనేది. మాకు ఎక్కడ బ్యాక్గ్రౌండ్ రాజకీయ కుటుంబం నుంచి వచ్చిన వాళ్ళం కాదు, కానీ ఒక యువత రాజకీయాలకి వచ్చినప్పుడు ప్రతి ఒక్క అడుగు వేసినప్పుడు ఒక ముళ్ళు ఉంటుంది, ఆ ముళ్ళుని దాటుకొని వచ్చేంత వరకు అది సక్సెస్ అవుతుందా కాదా అనేది మనకు తెలియదు. కానీ ఈరోజు మీరు చూస్తే ప్రతి ఒక్కరు, మీ అబ్బాయి ఏం చేస్తున్నాడు, మీ పిల్లోడు ఏం చేస్తున్నాడు, నీ కొడుకు ఏం చేస్తున్నాడు అంటే రాజకీయాలు ఉన్నారంటే అమ్మ మేము మా కూతుర్ని మాత్రం మీకు ఇయ్యము అని అంటున్నారు. ఆ పరిస్థితి వచ్చింది ఈరోజు రాజకీయం అంటే. ఎందుకు వచ్చింది ఇది అని అంటే ఈ వ్యవస్థని, ఈ సీనియర్లు అంటే నేను అందరినీ అంటలేను, కొంతమందినే అంటున్నాను నేను. ఈ సీనియర్ల వల్ల ఈరోజు రాజకీయంలోకి రావాలంటే కూడా యువకులు వస్తలేరు. 21 సంవత్సరం కాగానే ఏదైనా ఐఏఎస్ ఎగ్జామ్ రాసుకుందామా, ఐపీఎస్ ఎగ్జామ్ రాసుకుందామా, కనీసం గవర్నమెంట్లో ఒక క్లీనర్గా ఉన్నా కానీ పరువు ఉంటుందని, కానీ రాజకీయంలోకి పోతే మాత్రము పరువు ఉండదు అని చెప్పేసి రాజకీయం నుంచి దూరం వెళ్తున్నారు. కానీ మీరు చూస్తే ప్రతి దశాబ్దం మారినప్పుడల్లా కొత్త కొత్త యువకులు వచ్చిన ఆలోచనలు వేరుగా ఉంటుంది. ఈరోజు మీరు చూస్తే ఈరోజు యంగ్ లీడర్స్ పెట్టిన అంశాలపై మొదటి అంశం 25 సంవత్సరాలు లోపల లేకుంటే 45 సంవత్సరాల లోపల యువకులకి మీరు టికెట్లు ఇవ్వాలని ప్రతి పొలిటికల్ పార్టీకి డిమాండ్ చేస్తున్నారు. ఇది ఊరికనే కావాలని అడిగిననేది కాదు. ఈరోజు దేశ వ్యాప్తంగా 2011 జనాభా లెక్కలు చూస్తే దాదాపు 50% ఉన్న మన జనాభాలో 25 ఏళ్ళు లోపల ఉన్న యువకులు ఉన్నారు. అదే 65% చూస్తే దగ్గర దగ్గర 35 ఏళ్ళ లోపల ఉన్న యువకులు ఉన్నారు. అంటే మన దేశానికి పాలించేది మాత్రము సీనియర్స్, 60 ఏళ్ళు 65 ఏళ్ళు 70 ఏళ్ళు 80 ఏళ్ళు ఉన్న సీనియర్స్ పాలిస్తున్నారు. కానీ యువతకి ఏమి కావాలి, దేశము ఏ రోడ్న వెళ్ళాలి, 4 దిక్కులుంటే ఎటుపక్క వెళ్ళాలి అనేది ఒక యువకులకే తెలుసు. ఎందుకంటే వాళ్ళకి మాత్రము ఈ తొవ్వేస్తే, ఈ రోడ్ వేస్తే వారికి ఏది మాత్రము స్వార్థం రాజకీయాలు ఉండి స్వార్థం అనేది ఉండదు. ఈరోజు సంఘటన చూస్తే మీరు దాదాపు మీరు యువకులందరూ ప్రతి అందరూ అంటున్నారు సీనియర్స్ ఉన్నారు మీరు తప్పుకోవాలి, మీరు 2 సార్లు తప్ప ఇంకొక అంశం వస్తే 2 సార్లు చేసిన తర్వాత మీరు మళ్ళీ నిలబడద్దండి. మేమేమంటారంటే సరే మీరు 2 సార్లు చేసిన తర్వాత మీరు నిలబడకండి, లేకుంటే 65 ఏళ్ళు వచ్చినప్పుడు మీరు రిటైర్మెంట్ తీసుకొని, కానీ మీ ఫ్యామిలీలో మీ పిల్లలు కూడా ఉన్నారు, వాళ్ళకు కూడా 25 ఏళ్ళు ఉండొచ్చు, వాళ్ళకు కూడా 30 ఏళ్ళు ఉండొచ్చు. మీరు వాళ్ళని తీసుకురండి, వాళ్ళని తీసుకొచ్చి నిలబెట్టి గెలిపియండి. మీరు ఒక సీనియర్గా ఉండి మీకు అనుభవం ఉన్నది, మీకు అనుభవం ఉన్నది కాబట్టి వాళ్ళకు ఒక రూట్లో పెట్టి వాళ్ళకి నేర్పియండి. వాళ్ళు కూడా యువకులతో కలిసి ముందుకెళ్తారు. నేను మీకు ఒకటి చెప్తున్నాను, ఒక యువకులు రాక మాకు స్వార్థం అనేది ఉండదు. ఒక గ్రామంలో ఒక చిన్న పిల్లలకి మాకు అదే ఓట్లు కావాలంటే డిగ్రీ కాలేజీలోకి పోయి మేము ఒక మినరల్ వాటర్ ట్యాంక్ పెట్టివచ్చు, మినరల్ వాటర్ ప్లాంట్ పెట్టివచ్చు. ఒక చిన్న పిల్లలకి ప్రైమరీ స్కూల్లో మినరల్ వాటర్ ప్లాంట్ పెట్టిస్తుంటే అడ్డుకున్నారు. ఎందుకంటే యువకులు ఇట్లాంటి సోషల్ సర్వీస్ చేస్తుంటే ఈ స్వార్థ రాజకీయాలు చేసే సీనియర్ నాయకులకి అక్కడ ప్లేస్ అనేది ఉండదు. ఇలాంటి వాళ్ళ వెనకాల ప్రజలు పోతారని చెప్పేసి అక్కడ వచ్చి ఒక చిన్న ప్రైమరీ స్కూలు 5th క్లాస్ ఉండే స్టాండర్డ్ ప్లాంట్ని కూడా ఆపినారు. ఆ రోజు మొత్తం కలెక్టర్ కానీ ప్రజావాణిలో కానీ అన్నిట్లో కంప్లైంట్ ఇచ్చినా కానీ ఇప్పుడున్న వ్యవస్థ ఎంత గలీజ్గా అయిందండి. చట్టసభల్లో యువత వాట ఎంత అనే అంశంపై సోమాజిగూడ ప్రెస్ క్లబ్లో యంగ్ లీడర్ రౌండ్ టేబుల్ సమావేశం జరుగుతోంది. దేశంలో అన్ని రంగాల్లో అభివృద్ధి చెందాలంటే యువత పాత్ర చాలా కీలకమని